มาซื้ออันผัก ผักหยังเหรอ ก้านจอง เออ ผักก้านจอง อ่ะ ฝากไว้ซะก่อนเพิ่นเว้า เฮ้ย สิหิ้วไปเลย หิ้วไปโลด มาซื้อผักก้านจอง เอาเมือผัดน้ำมันหอย ไปปลูกได้เห็นต้นโลด กำลังงามไปปลูกแล้วล่ะ กำลังงาม เอาลงละ เอาลงแปลง เดี๋ยวนี้ผักอันนี้มันได้ขายดีอยู่ เออ คุณยายมาอีกแล้ว เออ มาแล้ว มาแล้ว แบบใด แบบใดนี่ 10 บาท 10 บาทได้บ่ 15 เนาะ มื้อนี้คืออยู่ทางนี้ ขอ 15 ซะนี่ บ่แล้ว เงินบ่หลาย ขอ 15 บาทซะ ระวังรถนะ 60 90 60 75 ตัวนั้น 30 60 60 ไป เออ แม่น 90 อันละ 15 90 เออ โอ้ เอา 100 120 90 แล้วก็ 120 โอเค สองอัน เอา โอเค เอาไว้เฮ็ดหยัง เงินเฮานี่ล่ะ 120 ได้ปะ เดี๋ยวสี่อัน อ่ะ สั่งแบบไว้พี่น้อง ปัญหายังมันบ่มี มันสิหายาก ยากเลยพี่น้องเลย ไปหาซื้อตามแผงอันร้านขายยาแผงโบราณ บางอันขี้ตั๋วขายก็มี เออ บ่ละ มันถอนพิษยาย ถอนพิษ มันแล้วแต่คนจะเอาไปใช้ ถอนพิษยาเบื่อยาสั่งยาเมา ถอนพิษคนวางยา แก้กินพิษสำแดง ยายอยากได้บ่ ผมสิขายต่อ แก้พิษสำแดงเบื่อเมา ถอนสารเคมีจากเส้นเลือด ยาเบื่อยาสั่ง กินพิษสำแดง บำรุงน้ำนม ได้ที่อยู่พุ้นนั่นละเลาะพี่ ก็คิดอยู่ว่าสิบ่มาเลาะบ่วะ สิบ่ย่างเลาะนะพี่บ่วะ เลาะคือเก่า บ่มาก็ย่าดอก บ่ได้หายดอก เส้นไขกล้ามเนื้อ มาเอาสมุนไพรนำแม่ค้า ไขกล้ามเนื้อ ไป เดินทาง เอา ขายดีๆ ครับ จ้า จ้า ขอบคุณหลายๆ อย่าลืมเด้อ เม็ดมันเด้อ คันมีมวยเลือดฮะ คัน จ้า ท่อนมันก็เอา มีแต่ท่อนหั่นละ บ่ เม็ดมันจะได้ไปปลูกไว้อย่างดอก ไปเดินทาง บ้านเฮาเอิ้นต้นเมื่อยนะ แม่ค้าขายหมู ขายดีๆ ขายดีๆ แม่ค้าขายหมู ขายดี ขายดี ขายปลา วันนี้เรามาเจอกันที่ตลาดบ้านท่าแร่อีกแล้ว พี่น้องเอ๋ย โอ้ มีปลาด้วย อันนี้มีปลานะ โอ้ คุณตามาบ่ จังหวะ ไปซ่อมก่อน เห็นบ่ คุณตามาบ่เนาะ มาหาเบิ่งเลื่อยก่อนนะ จักอันนี้นะ มาเบิ่งเลื่อยกับคุณ สวัสดีครับผม มาดูเลื่อยก่อน แบบใดเนาะ เลื่อยนี่เนาะ ราคานี่แหละน้องหัวหน้านี่ 150 ครับ 150 ครับ เจ้าเอาบ่ฮอด เอาอันหนึ่งเด้อ เอาอันหนึ่ง เออ ไปตัดไม้ก่อน จับดีอยู่ดอก อันนี้ไปเกาะไม้ได้นี่เนาะ ตัวนี้เนาะ เกาะง่าไม้ได้ อ้าว ผู้ใดสนใจอยากได้ของมือหนึ่ง หรือมือหยังกะมาเด้อ ตามตลาดนัดบ้านท่าแร่ของคุณพี่เพิ่นนี่ล่ะ ครับ มา ร้านมือหนึ่งมือสองครับ อุดหนุนซื้อเลื่อย ซอยเพิ่นจักอัน หนึ่งอัน หนึ่งอัน อันนั้นดิ อันไหน นี่บะ ครับ อันนั้น โอ้ ตัวนี้ ครับ อันนี้แบบซอง แบบซอง อันนั้นแบบบ่แม่นซอง เอาตัวนั้นละ มันจังได้เกาะ 150 พิเศษครับ ช่องอีมูซุเนาะ ช่อง ครับผม เสน่ห์อีมูซุ ครับผม บัวหลวงอีมูซุ พิเศษ 100 บาทครับผม โอเค ขอบคุณครับผม ขายดีๆ ครับผม ครับผม โชคหมานร่ำรวย ลดให้พิเศษครับ ครับ ครับ ขอบคุณครับ โอ้ โอ้ พ่อค้าใจดีที่ตลาดนัดบ้านท่าแร่ เพิ่นลดให้เหลือ 100 หนึ่ง 150 100 150 ลดให้ 100 เอาขายดี ครับผม เพิ่นโปรโมทร้านให้ครับผม ญาติพี่น้องผ่านไปผ่านมาขอเชิญนะพี่น้องเด้อ